야, 뭐 먹을래? 나? 안녕하세요, 수창이 TV입니다. 오늘 맛있게 먹을 음식은 요즘 핵 인싸들만 안다는 당면, 분모자 당면을 불짜장 떡볶이로 만들어 봤습니다. 짜장 라볶이 같은 경우에는 캡사이신을 조금 섞어서 먹을게요. 그리고 옆에 있는 것들은 실비김치, 그 다음에 에어프라이어로 구운 군만두입니다. 그럼 잘 먹겠습니다. 캡사이신, 오늘은 캡사이신 한 스푼만 넣을게요. 먼저
와, 잘 먹었다. 오늘 분모자 당면을 이용한 불짜장 라볶이를 먹어봤는데 사실 라볶이에 떡볶이 떡이 들어가지 않아서 약간 부르기가 애매했었는데 분모자 당면을 먹어보니까 충분히 떡볶이 떡의 식감을 대신해 줄 수 있고 조금 더 과장하면 훨씬 더 쫄깃하고 떡볶이 떡보다 라이트한 느낌을 받으실 수 있습니다. 하지만 소스를 머금고 있는 게 중국 당면보단 덜해서 약간 겉도는 느낌? 받으실 수 있지만 그래도 재미있는 식감을 좋아하시는 분들은 충분히 한 번씩 사드실 만한 것 같아요. 저는 너무 재미있고 맛있게 먹었습니다. 그럼 다음 영상에서 더 맛있는 음식으로 찾아뵙겠습니다. 구독과 좋아요 한 번씩 부탁드릴게요. 오늘 잘 먹었습니다.